안녕하세요, 수바저씨입니다. 부쩍 쌀쌀함을 느끼는 날씨가 되었습니다. 이렇게 추워진 날씨에는 불 앞에 앉아만 있어도 그 온기로 행복감을 느끼지 않을까 싶습니다. 그래서 오늘은 모닥불을 피울 수 있는 파이어 피트를 만들어 볼 생각입니다. 먼저 작업할 땅에 평탄 작업은 마치는 상태입니다. 파이어 피트 주변으로는 물재를 깔려고 하는데요, 사전 작업으로 풀이 나는 걸 막아주는 제초 매트를 먼저 깔아 보겠습니다. 이렇게 해서 제초 매트를 깔아봤습니다. 다른 곳에 썼던 거를 가져와서 재활용한 거라 좀 지저분하지만 풀은 이제 안 나오겠죠. 지름 1000짜리 파이어 피트를 만들어 보려고 하는데요, 먼저 센터를 잡고 원을 그려 보도록 하겠습니다. 그려진 원을 따라서 제초 매트를 잘라 보겠습니다. 블럭을 반 정도 묻을 거라서 땅을 좀 파겠습니다. 블럭을 놓기 위한 홈은 다 팠고 이제 블럭을 놔 보겠습니다. 파이어핏 주변으로 남는 블록을 깔아 보겠습니다.
이제 제초 매트 위에 골재를 깔도록 하겠습니다.